Hello guys, আসসালামু আলাইকুম। আশা করি আপনারা সবাই ভালো আছেন, আমিও ভালো আছি। কে কোন জায়গা থেকে আমার ভিডিওটা দেখরা অবশ্যই কমেন্ট করি জানাইবা। আইজ আমি আইছি নেস্টো মার্কেটে, আমার লগে আছেন আমরার সিলেটি ভাই বন্ধুরা, অবশ্যই আমার লগে থাকবা। দেখরা আমরা লিফটে উপরেদি উঠরাম, এরপরে আমরা দেখমু উপরে কিতা আছে। আমরা আইজকে আইছি একটা স্পিকার কিনাত, দেখি আমরা কি স্পিকার পাই। আর সামনেও আমরা দেখলাম যে সবে ঢুকরা মোবাইলর দোকান, এই দেখউক্কা সব কিছু আছে, টিভি টাভি সব কিছু আছে। আমারে তো দেখরা আপনারা, এই দেখউক্কা ল্যাপটপ, তারপরে আমরা বিভিন্ন দেখরাম, এখানে স্পিকারও আছে দেখরাম। উনি আমারে কইরা যে, "ঠিক আছে, ভিডিও চালাইয়া যাও।" আমিও চালাইয়া যাইরাম, ও লাইট উইট আছে, সব কিছু আছে এখানে। ইনশাআল্লাহ আমি আইছি এরপরে কাপড়র এরিয়াত, দেখরাম কাপড় চোপড় কিতা আছে। এরপরে আপনারার সামনে আমি আইয়া দেখরাম আর কি, আশি একটা মারি দিছি। আর আস্তে আস্তে আমরা দেখমু সামনেদি গিয়া কিতা আছে না আছে। এখানে অনেক কাপড় বা নেক্সট মার্কেট অনেক কিছু মিলে, আপনারা জানইন। আর মাঝে মাঝে আমারে কমেন্ট করি জানাইবা কে কোন জায়গাতে আছইন, আর অবশ্যই আমার ভিডিওটারে সাপোর্ট করবা আপনারা সবাই। আমি আস্তে সামনে আটি আটি যাইরাম, দেখি কি করা যায়। এরপরে দেখলাম একটা জ্যাকেট আছে, দেখলাম যেটা চয়েত লাগেনি। এরপরে কইলাম দাম দেখে কই আর না, আমি আর কিনতাম না, বুঝছো নি? এরপরে আস্তে আস্তে সামনের দিকে যাইরাম, দেখি আমরা যে স্পিকার কিনতাম, স্পিকারটা ঠিক আছে নি। এরপরে আইলাম এখানে, বিভিন্ন আইটেম দেখরাম, আস্তে আস্তে আমার লগে কইরা, মেরাজ ভাই কইরা, দেখি কিতা সামনে আছে। অখন গিয়া দেখি এনো একটা তারার হ্যাপি নিউ ইয়ারর লাগি তারা একটা ইয়ে লাগাইয়া রাখছে। এরপরে সামনে গিয়া দেখলাম স্পিকার আছইন, শাহজাহান ভাই আছইন, আল হামিদ ভাই আছইন, তারা দেখরা স্পিকার আনো, আমিও দেখলাম তারা সাজাইয়া রাখছে, খুব সুন্দর লাগছে। এরপরে সামনে টিভি টুভি দেখা যার, বড় বড় টিভি অকল আছে, মোবাইলও আছে, সব কিছু আছে। আর এখন আমরা সামনে গিয়া স্পিকারটা দেখমু, চয়েস অয়নি। এরপরে আমরার নেক্সট মার্কেটর ভাই আমরার স্পিকার লাগাইয়া ফু দিরা, ফু দিয়া দেখরা যে চলের নি। আর দেখইন ঠিক আছে চলের, স্পিকারও গানও বাজে, সব কিছু বাজে, সব কিছু ওকে আছে। এরপরে আমি গেলাম কি সামনে গিয়া কই দেখি থুড়া ভিডিও করা যায়নি, করিয়া থুড়া আপনারার সামনে শেয়ার করলাম। এরপরে আমরার শাহজাহান ভাইয়ে দেখি, লাগাইয়া তাইন একটু গান লাগাইবা, দেখবা যে ঠিক আছে নি। আর মোবাইল টিপাইরা এখন আমরা আপনারার সামনে থুড়া গান গাইবা, কিন্তু আমি আমার বয়সর কারণে আমি গানটা দিতাম পারলাম না। তো উনি উনার মতো চালাইয়া যাইরা, আশা করি আপনারা দেখরা। আর এরপরে আমরা এটা কিনছি আর কি, পরবর্তীতে কিনছি। আর আমি একটা ইয়ে লইছিলাম, দেখলাম খুব টেস্ট আছে নি, মুখো লাগাইয়া দেখলাম যে কথা আয়নি। এরপরে আমরা সব কিছু শেষ করিয়া আস্তে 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 আমরা আর ঘরর উদ্দেশ্যে রওনা দিলাম আর কি। সবাই দোয়া করবা, আশা করি। আসসালামু আলাইকুম, সবাই ভালো থাকবেন ইনশাআল্লাহ।